তাল্লাই উপস্থিত অইয়ে ওয়াজ গরিবার লাই। সংক্ষিপ্ত হতা অইয়ে যে, বিসমিল্লাহির রহমানির রহিম। ইন্না আ'তাইনাকাল কাউসার। ফাসাল্লি লিরাব্বিকা ওয়ানহার। ইন্না শানিয়াকা হুয়াল আবতার। এই সূরায়ে কাউসার গো নাজিল অইয়্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ছেলে হযরত ইব্রাহিম এন্তেকাল অনর ফরে। আল্লাহর হাবিবর চাইর ছেলে এক রেওয়ায়েত মতে, তিন ছেলে এক রেওয়ায়েত মতে। আব্দুল্লাহ, তৈয়ব, তাহের, কাসেম। তৈয়ব তাহেররে হনিক্কা একজন হইয়ে, এই হিসাবে তিনজন। আর তৈয়ব তাহেররে হনিক্কা দুইজন হইয়ে, এই হিসাবে চাইরজন। চাইরজন ফোয়া ছেলে শিশু অবস্থাত এন্তেকাল অইয়ে, ছোট অবস্থাত এন্তেকাল অইয়ে। তহন রসুলরে আরববাসী অলে আবতর হই হই ঠেসার। কাফের অল, মুশরিক অলে সাহাবা অলরে দেখিলে কি হইতো? আবতর সাহাবা। সাহাবা অলরে হইতো যে আবতর মুসলমান। আবতর যে আরবি শব্দ, যিবার বাংলা অইয়ে যে আটকুড়া। আঁরা চিটাগাঙ্গা ভাষাত হই আটকুইজ্জা। যিয়ান এরশাদরে হইতো, ফোয়াছা নাই যে আটকুইজ্জা হইতো। আঁরার দেশর মাঝে ফোয়াছা যদি ন বাঁচে, অথবা ফোয়াছা যদি ন অয়, ইবারে আটকুড়া হয়। ইয়ান এক্কান বদনামিরি। যহন নাকি রসুলরে আটকুড়া হর, এই মধ্যে এক্কান হতা ইয়াদ রাখিবেন, বর্তমানে সৈয়দ বংশ হইয়েরে যিবা রসুলর আওলাদ দাবি গরের, ইতারা জানে, আঁরা বুঝতে ন বই ইতারার তারিখ। তবে ইবা হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বংশ অইয়েরে। এনে স্বাভাবিকভাবে আঁরার নসব বা গুষ্টি বংশ গণিত অইবো যে ফোয়ারিন্দি। মনে গরন অনে শেখ। অনর ফোয়ারে বিয়া গরাইন দে আরাইল্যা মাইয়াফোয়া। এক্কান হতা হতা বুঝি ফেললে। অনর ফোয়ার ঘরত ফোয়া যিন অইবো, ইন বেগ্গুন শেখ অইবো। নানার ইয়ে নাইস্তো ন হতা। কিন্তু একমাত্র, শুধুমাত্র খাস সৈয়দ বংশ রসুলর গুষ্টি হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। ইয়ার বাদে আরেক্কান হতা ইয়াদ রাখিবেন, ইয়ান কি, আঁরার দেশর মধ্যে বর্তমানে যাচ বাছ গিয়ে গই। যাচাই বাছাই গরন এক্কেবারে গিয়ে গই। মাইয়াফোয়া হদুন ফইর হই দুঁরের, আরো দুঁরের। ইবা নোয়াজ ফরের না ন ফরের, ইবার ব্যক্তিগত জীবন, ইবার পারিবারিক জীবন, ইবার সামাজিক জীবন, ইবার রাষ্ট্রীয় জীবন হইল্যা, ইন চাইয়েরে তুঁই মুরিদ অ। শুধু চাই যেন হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু 17 জন ইহুদির হাতত বেচা কিনা অইয়েরে আইস্যে দে মদিনা শরীফ। হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু ইনজিল কিতাবর হাফেজ আছিল। এই ইনজিল কিতাবর মধ্যে ফাইয়্যে যে আখেরি জমানার নবী মদিনা শরীফ নখলিস্তানর মধ্যে জাহের অইবো, প্রকাশ অইবো। এবং ইবার মেইন দুইয়ান আলামত, ইবার মেইন দুইয়ান আলামত। এক্কান আলামত, ইবা সদকা খাইতো ন। ইবা কি খাইতো ন? সদকা খাইতো ন। ইবার অলি ওয়ারিসও সদকা খাইতো ন। ইবার আজাদকৃত গোলামও সদকা খাইতো ন, হারাম। ফুরা ইবার বংশর লাই, ফোয়াছার লাই, ইবার লাই সদকা হারাম। আল্লাহ আইয়ুন ইয়ান ডকুমেন্ট। সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু এক এহুদির খাজুর গাছ সাফ গরের উঅরে উডিয়েরে। নিজে ছোড ছোড বাইচ্চা অলে হঅর দে, হয় যুয়া, এক নবী উগ্গুয়া আইস্যে বেশি সুন্দর। এক নবী উগ্গা আইস্যে দে, আশ্চর্য সুন্দর। ওই সলমান ফার্সি ফুইন্যে। ফুনিয়েরে লাইম্যে। লামিয়েরে হদ্দে, ও ফোয়াল, তোঁয়ারা কি হইতে লাইগ্যো? হয় যে অনরা ন ফুনন, মদিনার মইধ্যে উগ্গা নবী আইস্যে। জাকে জাকে মানুষ যার ইবারে চাইতো, জাকে জাকে মানুষ যার ইবার আতত মুসলমান অইতো। সলমান ফার্সি মনে মনে হদ্দে, যিবাল্লাই আঁই 17 জন ইহুদির বেচা দিই, আল্লার হাছে বারবার দোয়া গরি দে, ঈশ্বরী নবীর আতত যেন আঁই কলমা ফড়িত ফারি। হয়তো সুযোগ ইয়ান আল্লায় আজি আনি দিয়ে ফান লার। মালিকরে যাইয়েরে হদ্দে, কফিলরে বা আরবাবরে যাইয়েরে হদ্দে, আঁরে অনুমতি দিয়ন, হন মানুষ উগ্গা আইস্যে বুলি হর, মানুষ জাকে জাকে যা চাই বলে, আঁই এক্কিনি চাইতাম যাই। তখন ইহুদি মালিকে হদ্দে, যঅ না। আবার হদ্দে, আঁই অনর বাগানত্তুন কিছু খেজুর নিম। হদ্দে, আইচ্ছা লই যঅ না। সলমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু আঁইট্টে আঁইট্টে দুঁইতে দুঁইতে গেইয়্যে, খেজুর তোড়া লাগি। তারফর যাইয়েরে সামনে বইয়েরে হদ্দে, এই আগন্তুক ব্যক্তি, অনর ফরিচয়? আল্লার হাবিব ফরমাদ্দে, আঁর ফরিচয় মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনল্লাই এই খেজুরগুন সদকা আন্নি। ও খেয়াল গরো হতা। অনল্লাই এই খেজুরগুন কি আন্নি? সদকা আন্নি। অনল্লাই এই খেজুরগুন কেন হামাতে? সদকা আন্নি। তখন রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এই আগন্তুক ব্যক্তি, আঁল্লাই, আঁর ফোয়াছাল্লাই, আঁর নাতি নাতিনল্লাই, আঁর গুষ্টিল্লাই, আঁর গোলামল্লাই, হাশেমি বংশল্লাই, কিয়ামত ফইজ্জন্তল্লাই সদকা হারাম। আঁরা সদকা লইত ফাইত্তাম ন। সদকা বলতে নজর, নিয়াজ, মান্নত, সদকা বেগ্গিন আঁল্লাই হারাম। এক্কান ন ফাইয়্যে, আবার হদ্দুর গেইয়্যে গই। আবার আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনল্লাই ইন হাদিয়া আন্নি যে। তখন রসুল ফরমাদ্দে, হাদিয়া আঁই লইত ফাইজ্জুম, হাদিয়া লঅন সুন্নত। আল্লাহ, এই মইধ্যে অনরার বিবেকত উগ্গা প্রশ্ন গরিজ্জি। আঁরার দেশর মইধ্যে বাতিল ফিলর সৈয়দ অমুক বংশ, সৈয়দ লোড়া শাহ, সৈয়দ সৈয়দ শাহ, সৈয়দ বদনা শাহ, হঅ না, সৈয়দ ডাইলচিনি শাহ। তো সৈয়দ হইরে নবীর বংশধর দাবি গরস। আবার হদ্দে সদকা, নজর নিয়াজ মান্নত আমাকে দেন হইরে বাক্স লেখি নই দি। কিয়া মাতো না? তো রসুলর বংশধর দাবি গরি তুই সদকা কেনে খাবি? আঁর প্রশ্ন বুইজ্জন না অনরা? হতা বুইজ্জন না? তুঁই সৈয়দ দাবি গইজ্জো যেন, সৈয়দ মানে কি তইলে? ওই খতিবে আজম মাওলানা সিদ্দিক সাহেব রহমতুল্লাহ আলাইহি হইতো দে, সব সৈয়দ তো গোড়া গোড়া, তুই সৈয়দ কা কালা, অয় সৈয়দের বইনর জামাই, ন সৈয়দের আলা। খতিব সাহেব রহমতুল্লাহ এইল্লা বেশি হইতো। তইলে তুঁই যদি সৈয়দ ইউজ অয়, নবীর বংশধর ইউজ অয়, তইলে তুঁই সৈয়দর সদকা কেনে খাইবা, মান্নত কেনে খাইবা, নজর কেনে খাইবা? অসম্ভব, কিন্তু তোঁয়ার তো হারাম। হতা বুঝাইত ফাইজ্জি না? চঅ, আঁরা যে দুম গরি যে মুরিদি দের, ইবার বাদ দেখিয়েরে, এনে কি হঅ না বা? ফুলমালা দেখিয়েরে, আশ্চর্য লাগে মাইনষর হালত। ভারতত্তুন, দূর পাকিস্তানত্তুন হায়ার গরিয়েরে ফির আনের দাড়ি ছাড়া। দাড়ি ছাড়ন, দাড়ি কামানি ইয়ান কি? কবিরা গুনা। কবিরা গুনা গরন কি? ফাসেক। কবিরা গুনা গরন মানে কি? অর্থাৎ মুশরিক কাফেরত্তুন ইক্কিনি এক তক নিচে, মুসলমানত্তুন এক তক উফরে। ইবা কিন্তু গুনাগার। তওবায়ে নসুহা ন গইল্লে কবিরা গুনা মাফ অইতো ন। এইল্লা উগ্গা ফির, দাড়ি ছাইট্টে ফির, শিক্ষিত মাইনষর আকল করে, বিবেক করে। ইবার হাছে মুরিদ অদ্দে লাখ লাখ টিঁয়া দি ফেলদ্দে। আর ইবা তো নিজে এবারে হই, কি হই? যেতে বেগ্গুনে কিয়াম গরের, ইবা যে ইবার ফোয়া দুনুয়া বই রই। ফোয়াইন তো দাড়ি ছাড়া। এইল্লা ন, আঁর হতা বেশ কেমন না? ডর লাগেদ্দে না? তো ন হামাইতে লাগে। ফোয়া দুনুয়া কি? দাড়ি ছাড়া। ফির সাব তো কি? দাড়ি ছাড়া। আচ্ছা, হইয়্যে দে, এরে বেগ্গুনে কেয়াম গরি দিবা, ন উডে। হন্নুয়ে কি হইয়্যে ইমান লারিবা হদ্দে, কোরআনর মইধ্যে থিয়াই থিয়াই রসুলরে সালাম দেন হডে আছে? কোরআনর মইধ্যে আছে, बैठ के पढ़ो, लेट के पढ़ो, खड़े होकर पढ़ो, खड़ा होकर पढ़ना ज़रूरी है, ये कहाँ है? देख लो मुझे। হাছা হতা বাইর ন অইয়্যে, কিবা মাতো না। মানুষ কি গিয়ে? বেকুফ অই গিয়ে। খায়ের, হযরত সালমান ফারসি রাদিয়াল্লাহু তাআলা আনহু আরেক্কান লাই ঘুরের। আলামত হয়ান? দুইয়ান, রসুলর আলামত দুইয়ান। আরেক্কান লাই ঘুরের ইবা কি? মোহরে নবুয়ত। এই দেন সাইডে, এই সাইডে, এই সাইডে ইয়ত উগ্গা গোল মোহর থাকে। ইবাত লেহা থাকে, মুহাম্মাদুর রাসূলুল্লাহ। হযরত সালমান ফারসি একবার ইক্কা যার, একবার ইক্কা যার, একবার ইক্কা যার, একবার ইক্কা যার। হযরত জিবরিল আলাইহিস সালাম রসুলর কানে কানে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, এই মানুষ অনর এন আশেক যে, 17 জন ইহুদির হাতর মইধ্যে বেচাকিনি অইয়্যে, ইঞ্জিল কিতাবর ইবা হাফেজ, দোয়া গইজ্জিল যে অনর হাতত কলমা ফরিবাল্লাই। অনর গত এমনই সদর, রসুলর গত কি আছিল? এমন এক্কান সাদর আছিল, সাদরগান এক্কান তুলি দঅন না। ও মোহরে নবুয়ত কিনি চঅক। যেত্তে এভাবে তুলি দিয়্যে, হযরত সালমান ফারসি রাদিয়াল্লাহু তাআলা আনহু ওই মোহরর উঅরে উগ্গা চুমা দিয়্যে। কি দিয়্যে রে বা? উগ্গা চুমা দিয়্যে। সাম মারিয়েরে বই কি হর, ইরশাদ ইয়া রাসূলুল্লাহ। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। হতা তো লম্বা অই যারগই। সূরা কাউসার নাজিল অইয়্যে দে আসলে রসুলর ছেলে মা এন্তেকাল অনর বাদে রসুলরে আতর হর। তহন রসুলরে শান্তি দিবাল্লাই কি হর? ইন্না আ'তাইনাকাল কাউসার। ইয়া রাসূলুল্লাহ, অনরে আঁই কাউসার দান গইজ্জি। কাউসারর প্রায় 17আন মানি আছে। এদিকে কিন্তু আঁত্তু মুখস্থ নাই, হইতে ফাইত্তাম না, এলম নাই। 1 নম্বর অইয়্যে যে হাউজ কাউসার। যে হাউজ কাউসার কি, আল্লাহর হাবিব কি গরিবো আঁরারে? ফানি খাবাইবো। ইয়াদ রাখো মুসলমান, যারা বেদাত গইজ্জো, শিরিক ন, শিরিক ইবা তো একবার আবাদি জাহান্নামি। যারা বেদাত গইজ্জো, তারা যাইবো কি খাইবাল্লাই? আল্লাহর হাবিবর হাতে হাউজ কাউসার ফানি খাইবাল্লাই। তহন আল্লাহর হাবিবে ফরমাইবো যে, সুহকান, সুহকান লিমান গাইয়ারা বাদি। দূর অ, দূর অ, ন হয়, গোস্সা উডিলে দূর অ, দূর অ, দূর অ, দূর অ, ন হয়। হইবো যে, দূর অ, আঁত্তুন দূর অ, তোরা আঁর আইয়নর বাদে আঁর ধর্মরে বিকৃত গরি ফেলাইয়্যোস। হতা বুঝন না? ও, শারাইত হদ্দে, কি হইতাম হঅ। দুই ঈদর মইধ্যে নমাজ আছে, ন আছে? আঁরা ঈদর নমাজ ন ফরি, খুতবা ন ফরি, তকবিরে জাওয়াইজ ন হই, তো তোর সারা ঈদর মইধ্যে নমাজ কা নাই? তোর সারা ঈদর মইধ্যে খুতবা কা নাই? তোর সারা ঈদর মইধ্যে তকবিরে জাওয়াইজ কা নাই? কি ফগলা অইছস? চাই রকজে বউ 1000 বার দরুদ শরীফ ফইত্তো। আশেকিনে নবী। ইন তো লাল ভাতর আশেক। এনো হইদ্দে এরি, যদি ওরস জায়েজ গইত্তাম, নবীর ওরস যদি জায়েজ গইত্তাম, আঁর বাফর ওরস গইত্তাম জায়েজ, হাছা হতা। আঁত্তে টিঁয়া ন লাগে। অনে মাতো না বা। আঁর চাচা তারারে লইয়েরে হইদ্দাম, বা, ঢোল বাজাই বাজাই কি আনো? মইষ আনো, অর্ধেক নিয়ো গই, অর্ধেক আনো। ঠিক আছে না? দুইয়ান ওরস গইত্তাম। আঁর বাজি রহমতুল্লাহ আলাইহি দুনিয়াত্তুন যাদ্দে এত্তে 50,000 মুরিদ। 50 লাখ মুরিদ। 50,000 আলেম মুরিদ। দুইয়ান ওরস গইত্তে অইলে আঁই 20 অলির ফোয়া ন অইতাম? এহন 20 অলির ফোয়া যিন হঅ সুরা ফাতিহা শুদ্ধ গরি ফরিত ফারিবো না? ও মাতো না। সুরা ফাতিহা এজহার, ইখফা, গুন্না, ইদগাম হইরে মদ দিয়েরে সুরা ফাতিহা ফরিত ফারিবো না? আর এন একটা হতা ইয়াদ রাখিয়ুম, বেদাতি যারা, ইতারা কেরাত হনোদিন শুদ্ধ গরি ফরিত ফাইত্তো ন। আঁরার মাদ্রাসাত ফরিয়েরে যাই শুদ্ধ গরি, কিন্তু আর দিলে আবার গলত ফরে। ইয়ে কোরআনর অভিশাপ। ইয়ে কোরআনর কি? অভিশাপ। আল্লাহু আকবার। রসুল যেদিন দুনিয়াত আইস্যে, এই দিন দুনিয়াত্তুন গেইয়্যে। তুই আঁসিতে ফাত্তি ন, কান্দিতে ফাত্তি ন। আঁসিতে ফাত্তি ন, কান্দিতে ফাত্তি ন। আল্লাহ একই দিন রসুলরে দুনিয়াত আইন্যে, একই দিন দুনিয়াত্তুন নিইয়্যে। জন্ম উৎসবও নাই, জন্ম ওরসও নাই, মৃত্যু ওরসও নাই। হতা ইয়ান বুঝাই যায়। হতা বুঝন না? হ্যাঁ। ইন্না আ'তাইনাকাল কাউসার। আল্লাহ ফরমাদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হনো নবীরে হাউজ কাউসার ন দি, খায়রে কাসির ন দি, ইয়া রাসূলুল্লাহ, অনে মন ছোট ন গইজ্জন, অনর ছেলে সন্তান গেইয়ে গই, অনরে কাউসার দান গইজ্জি, অনে খুশি অই যন। ফাসাল্লি লিরাব্বিকা ওয়ানহার। নমাজ, ঈদর নমাজ ফরন, আর নাহার, আনহার, অর্থাৎ কোরবানি গরন। إن شانئك هو الأبتر. ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আবতর ন, অনে আটকুরা ন, অনর দুশমন আবু জেহেল আটকুরা, আবু লাহাব আটকুরা এবং উতবা সাইবা আটকুরা, আর যত বড় বড় কাফের আছে বেগ্গুন আটকুরা। অনর নাম কেয়ামত ফইয্যন্ত অনর রুহানি সন্তান অলে যতবার আঁর নাম লইবো, ততবার অনর নাম লইবো। অনর নামরে আঁই জিকিরর মাইদ্যে ফিট গরি দিয়ুম, কলমার মাইদ্যে ফিট গরি দিয়ুম, আজানর মাইদ্যে ফিট গরি দিয়ুম, একামতর মাইদ্যে ফিট গরি দিয়ুম। অনর উম্মতে, আঁর বন্দায় যতবার আঁর নাম লইবো, ততবার অনর নাম লন ছাড়া জিকির ফুরা ন অইবো। খাইর, এই হতা ইয়াদ রাইবেন। সইয়িদ যারা দাবি গরের, বিশ্বাস ন গরিবেন, হুঁশ গরি চলিবেন। এনে ওয়াজ যতক্ষণ চলে ততক্ষণ থাইবেন। দুরূদ শরীফ, اللهم صل على محمد. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, দোষী অপরাধী, গুনাহগার, খতাওয়ার, শর্মসার, ইয়া আল্লাহ, ভিক্ষুক, এতিম, মিসকিন মত আত তুইল্যি, ইয়া আল্লাহ। ইয়া আল্লাহ, অনর রহমতর মিক্কা চাইয়েরে জীবনর সমস্ত গুনাহ মাফ গরি দঅ, ইয়া আল্লাহ। আঁরা তওবা গরির, আর গুনাহ গইত্তাম ন, ইয়া আল্লাহ। আঁরার জানা অজানা, ইচ্ছা অনিচ্ছা সকল প্রকার গুনাহ মাফ গরি দঅ, ইয়া আল্লাহ। আঁরা বেগ্গুনরে, ইয়া আল্লাহ, গুনাহমুক্ত হায়াত দান ফরমঅ, ইয়া আল্লাহ। মউত ভালা অইবো দে এরকম হাম গরিবার লাই তৌফিক দঅ, ইয়া আল্লাহ। কবরর মাঝে আরাম থাইতে এইল্লা হাম গরিবার লাই তৌফিক দঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, এই জলসা কবুল ফরমঅ, ইয়া আল্লাহ। এই জলসার আয়োজন যারা গইজ্যে তারারে কবুল ফরমঅ, ইয়া আল্লাহ। এই জলসা কিয়ামত পর্যন্ত চালু রাখো, ইয়া আল্লাহ। এই জলসার উসিলায় স্কুলর ছাত্র অলরে নামাজি বানাই দঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, স্কুলর ছাত্রছাত্রী অলরে নামাজি বানাই দঅ, ইয়া আল্লাহ। সমস্ত শিক্ষক, হেড টিচার, ইয়া আল্লাহ, পরিচালক সবাইরে, ইয়া আল্লাহ, নামাজি বানাই দঅ, ইয়া আল্লাহ। এই এলাকার মধ্যে রহমত বরকত নাজিল ফরমঅ, ইয়া আল্লাহ। আঁরার ভাই বেরাদর যারা বিদেশত আছে, তারারে আসমান জমিন হেফাজত রাখো, ইয়া আল্লাহ। আঁরা যারা আত তুইল্যি বেগ্গুনর দিল মুবাহ হাজাত পুরা গরি দঅ, ইয়া আল্লাহ। মাওলানা সালেহ আহমদ রহমতুল্লাহ আলাইহি, হাফেজ জাকের সাহেব রহমতুল্লাহ আলাইহি কবর নূর রহমতে ভরি দঅ, ইয়া আল্লাহ। আর যত উলামায়ে কেরাম, আর যত, ইয়া আল্লাহ, মুরব্বি মুসলমান ইন্তেকাল অইয়্যে কবর নূর রহমতে ভরি দঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, অনর কাছে দরখাস্ত গরির, আঁরারে বেইজ্জত শর্মিন্দা ন বানাইয়্যো, ইয়া আল্লাহ। আঁরারে বেরাম দি ইমানর পরীক্ষা ন লইয়্যো, ইয়া আল্লাহ। বেরাম দি মেডিকেলত ফেলাই ন রাইক্যো, ইয়া আল্লাহ। ক্লিনিকত ফেলাই ন রাইক্যো, ইয়া আল্লাহ। ইয়া আল্লাহ, এই সভার লাই যারা সাহায্য গইজ্যে, টিঁয়া পয়সা দিয়ে কবুল ফরমঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, শারজার মঞ্জুর বেগ্গুনরে সালাম হই, দোয়া চাই, মুরাদ হাসানা পুরা গরি দঅ, ইয়া আল্লাহ। মঞ্জুর ব্যবসার মধ্যে তরক্কি দান ফরমঅ, ইয়া আল্লাহ। আর যত ভাই বেরাদর বিদেশর মধ্যে, ইয়া আল্লাহ, অসুবিধাত আছে, সুবিধা গরি দঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, অনর কাছে দরখাস্ত গরির, ইয়া আল্লাহ, সামনে ইলেকশন আইয়ের, এই ইলেকশনর মধ্যে, ইয়া আল্লাহ, যে দলর দ্বারা দেশর ফায়দা অইবো, জনগণর ফায়দা অইবো, মুসলমানর ফায়দা অইবো, ইয়া আল্লাহ, আলেম ওলামার ফায়দা অইবো, এইল্লা দলরে জয়যুক্ত গরো, ইয়া আল্লাহ। যে দলর দ্বারা দেশর ক্ষতি অইবো, জনগণর ক্ষতি অইবো, মুসলমানর ক্ষতি অইবো, ইয়া আল্লাহ, আলেম ওলামার ক্ষতি অইবো, এইল্লা দলত্তুন দেশরে মুক্ত রাখো, ইয়া আল্লাহ। ইয়া আল্লাহ, দেশর এক প্রান্তত্তুন দরখাস্ত গরির, ইয়া আল্লাহ, ইসরায়েলরে ধ্বংস গরি দঅ না, ইয়া আল্লাহ। ইসরায়েলরে ধ্বংস গরি দঅ না, ইয়া আল্লাহ। ইসরায়েলরে ধ্বংস গরি দঅ না, ইয়া আল্লাহ। ইসরায়েল নামক, ইয়া আল্লাহ, পৃথিবীর মানচিত্রত্তুন মুছি দঅ না, ইয়া আল্লাহ। ফিলিস্তিনর মুসলমান অলর হেফাজত ফরমঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, মুসলমান অলর ছোট ছোট বাইচ্চা অলরে শহীদ গরের, অনে আর কত বরদাস্ত গরিবেন, ইয়া আল্লাহ? ইহুদি অলরে আর কত হাসাইবেন, ইয়া আল্লাহ? ইহুদি অলরে আর কত খুশি গরিবেন, ইয়া আল্লাহ? ইয়া আল্লাহ, অনে আর কত তাহাম্মুল গরিবেন, ইয়া আল্লাহ? ইয়া আল্লাহ, অনর দুশমনরে অনে আর কত খুশি গরিবেন, ইয়া আল্লাহ? اللهم أعز الإسلام والمسلمين واخذل الكفرة والمبتدعة واليهود والنصارى والمشركين، أعداءك أعداءنا أعداء الدين. اللهم وخالف بين كلمتهم، اللهم زلزل أقدامهم، اللهم مزق جمعهم، اللهم دمر ديارهم، اللهم خرب بنيانهم، اللهم خذهم، اللهم شتت شملهم، اللهم زلزل أقدامهم، اللهم خرب بنيانهم، اللهم خذهم أخذ عزيز مقتدر، وأنزل عليهم بأسك الذي لا ترده عن القوم المجرمين. ইয়া আল্লাহ, অনর হাঁছে দরখাস্ত গরির, আঁরা যারা আত তুইল্লি, ইয়া আল্লাহ, বেগ্গুনরে অনর ঘরর তোয়াফ নসিব ফরমো, অনর হাবিবর রওজা জিয়ারত নসিব ফরমো, আঁরারে স্ট্রোক বেরামত্তুন বাঁচাই রাখো, স্ট্রোক মউতত্তুন বাঁচাই রাখো। ইয়া আল্লাহ, আঁরার এলাকার মইধ্যে ইয়া আল্লাহ যত মহিলা বড় অই বিয়ার ব্যবস্থা গরি দঅ, যত মহিলা গর্ভিত আছে ডেলিভারি আসান গরি দঅ। ইয়া আল্লাহ, ইয়া আল্লাহ, যারার মা বাফ আছে খেদমত গরিবাল্লাই তৌফিক দঅ। ইয়া আল্লাহ, এই এলাকার মইধ্যে যেদুন মানুষ এন্তেকাল অইয়ে কবর নূর রহমতে ভরি দঅ, যেদুন মানুষ দোয়া চাই মুকাদ্দর হাসানা ফুরা গরি দঅ, তামাম আম্বিয়ার দরবার দুরুদ সালাম ফোঁছঅ, খাস গরি অনর হাবিবর দরবার দুরুদ সালাম ফোঁছঅ, আউলিয়া কেরামর দরজাত বুলন্দ ফরমো, অনর জাত সিফাতর উসিলায় অনর হাবিবর উসিলায় দোয়া কবুল ফরমো, برحمتك يا أرحم الراحمين. السلام عليكم.